네, 안녕하세요. 주한스의 일상 이야기입니다. 반갑습니다. 오랜만에 또 촬영을 하는 것 같습니다. 촬영을 안 한 지가 지금 몇 개월이 뭡니까? 몇 개월도 넘었어요. 몇 개월 넘은 동안 촬영을 안 했어요. 그래서 여러분들이 또 궁금하실 수 있어요. 왜 유튜브 촬영을 안 하냐 생각할 수 있습니다. 유튜브 촬영을 할 수 있는데 유튜브 촬영을 못 했어요. 왜냐? 제가 방송을 많이 못 하다 보니까 그랬던 것 같아요. 소홀히 했던 부분이 많습니다. 컨텐츠도 많은 생각을 해봤지만 컨텐츠를 이제는 할 수 있을 것 같기도 한데 돈을 벌면서 컨텐츠를 할 수 있는데 그 비용에 좀 써야 되니까 요즘은 뭐 컨텐츠를 할 만한 게 많거든요. 근데 저는 아직까지 유튜브를 해도 뭐 좋은 영상을 찍어 드려도 뭐 좋아요라든가 구독자가 좀 늘지는 않아요. 늘지 않는다는 것은 나의 자체적인 문제겠죠. 내 잘못이죠. 저의 잘못이니까 이제 뭐 유튜브를 구독자라든가 조회수가 많이 안 느는 이유가 그겁니다. 뭐 언젠간 저도 이제 할 수 있다라는 걸 느꼈어요. 할 수 있다라는 것을. 아무것도 못할 것이라고 생각은 안 합니다. 제가 지금은 이제 직장을 다니고 있는 상황이에요. 뭐 이런 말을 여기서 말씀을 드릴 겁니다. 숨기려고 하진 않아요. 숨기려고 하면 안 되는 거니까. 제가 직장 다니고 있는 곳이 이제 노인복지센터라고 있어요. 노인복지센터. 뭐 노인들 케어해주고 그런 데인데 여러분들도 아실 거예요. 노인들 케어해주고 노인들 그거 도와주고 그런 곳이에요. 자세한 거는 저도 알 제대로 말씀을 못 드려요. 노인 케어해주고 노인 노인들과 이야기해주고 노인들 도와주고 노인들이 만약에 넘어지거나 그러면 그분들이 넘어지면 안 되니까 도와주는 거죠. 그래서 제가 직장을 그쪽으로 하고 있는데 뭐 언제까지 다닐지 몰라요. 근데 12월 달까지는 다닐 것 같아요. 그게 중요한 게 아니고 저희 유튜브에 대해서 중요한 거죠. 이 유튜브라는 채널이 제가 운영을 한 지가 지금 한 몇 년 넘었죠. 한 3년 됐죠. 거의 3년 됐다고 봐야죠. 3년쯤 되지 않았을까? 3년 반쯤 되지 않았을까? 근데 아마 그 정도 될 거예요. 그거 하면서 항상 느꼈어요. 유튜버라는 게 참 힘들구나. 힘들구나. 근데 무조건 힘들다고 이런 얘기를 하면 힘든 거예요. 유튜버가 잘 되기 위해서는 뭐 참심한 컨텐츠겠죠. 참심한 컨텐츠. 컨텐츠가 중요한데 컨텐츠를 많이 못 짜니까 그 그전에도 제가 말씀드렸다시피 자꾸 이런 얘기를 하면 여러분들이 항상 저를 뭐 저놈은 유튜브를 많이 못 찍는 건 역시나 저에게 또 핑계를 할 수 있지만 저 자신에게는 핑계가 아니라고 생각을 해요. 내가 아무리 이 컨텐츠를 한다고 해도 어떠한 컨텐츠가 나올지 모르니까 일단 해보는 건데 그게 막상 그렇게 짜놓기가 쉽지 않아요. 그래서 유튜버가 촬영이 잘 안 되는 것도 그거예요. 항상 뭐 안 된다고 생각을 하는데 그런 마음으로 하면 유튜버가 안 될 것 같아요. 그래서 저도 마음을 먹었어요. 언젠간 인생이 좀 바뀔지도 모르겠구나. 근데 인생이 바뀐다는 것은 자기가 노력을 한 만큼 바뀌는 거잖아요. 노력을 한 만큼 바뀌지 않고서야 뭐 바라고 그런 건 아니니까. 저도 이제 간신히 이제 노인복지센터에서 일을 하고 하면서 그러면서 이제 출퇴근을 하고 있어요. 그러면서 저도 간신히 이렇게 생활을 하고 있습니다. 그래도 돈을 번다는 게 참 좋은 것 같습니다. 돈을 번다는 게 참 좋은 점이 돈을 벌어서 내가 활동을 할 수 있고 그 무언가를 살 수 있고 그 무언가를 할 수 있기 때문입니다.
그렇기 때문에 제가 돈을 번다는 게 이런 느낌이구나. 많이 느꼈죠. 많이 느꼈죠. 회사 다니면서. 직장 다니면서. 회사보단 직장이죠. 여기는 직장이니까 내가 여기서 그만둘 때까지는 해야 되니까 항상 노력을 하고 있어요. 영상으로 보여드리고 싶지만 영상으로 못 보여드려요. 촬영이 그렇게 불가해요. 뭐 여러분한테 뭐 제가 일하는 영상을 찍을 순 없잖아요. 막말로 그럴 순 없으니까 가끔씩 이렇게 촬영도 하고, 이제는 저도 이제 유튜버 다시 시작해 보려고 합니다. 분위기 있는 마음으로, 저도 선뜻한 마음으로 유튜버 촬영을 이제 서서히 시작하도록 하겠습니다. 항상 저의 영상을 시청해 주시고 저의 영상을 사랑해 주시는 분들 정말 감사합니다. 저는 영상을 찍고 싶었어요. 사실 유튜버라는 게 참 힘들다는 걸 많이 느꼈어요. 어차피 그런 분들이 다 노력을 했기에, 그 유튜버 분들, 구독자 많으시는 분들은 다 노력을 해왔기 때문에 보유를 하고 있는 것 같습니다. 아직까지는 저는 아직까지 중간이라고 생각합니다. 높이 올라가야 되는데 중간에 있어요. 산이라고 하면 저는 이제 일단 산에 중간에 있다는 거예요. 산을 꼭대기에 못 올라간 거예요. 정상을 못 올라간 겁니다. 그거 쉽게 얘기하면 그렇게 생각하시면 돼요. 저는 절반이 있다고 생각합니다. 유튜버 분들 정말 유튜버 촬영을 많이 해주십니다. 그런 분들은 보면서 저도 많이 느꼈습니다. 유튜버가 참 많은 것을 느끼고 많은 것을 깨닫게 되고 많은 것을 배워가고 그렇습니다. 저는 항상 유튜버 분들이 자랑스럽다고 생각합니다. 그분들을 비하하거나 그러진 않습니다. 그분들을 존경스럽습니다. 저 또한 저도 그렇게 될 수도 있겠죠. 노력만 하면. 노력을 더더욱 많이 해야 되겠죠. 콘텐츠도 그렇고 더 많은 영상으로 찾아뵙도록 하겠습니다. 항상 저의 유튜브 시청을 해주시는 분들 정말 감사합니다.